안녕하세요. 대인칭 시점입니다. 오늘 제가 준비한 제품은 게이밍 키보드 중에 대표적인 제품이죠. 제가 가장 많이 리뷰한 브랜드인 것 같아요. 커세어에서 만든 K68 RGB 적축 제품을 제가 가지고 왔습니다. 저번에는 K68 적축 일반 제품을 구매했었는데 이번에는 RGB 제품이 예전에 구매한 가격이랑 거의 비슷한 89,000원에 해외에서 구매할 수 있는 기회가 생겨서 해외 직구로 구매를 했습니다. 커세어 같은 경우에는 국내 가격이랑 해외 가격이 너무 차이가 나서 해외에서 구매하는 게 확실히 한국 사람들에게도 이득이 되는 것 같아요. 만약에 직배송을 할 경우에는 커세어 본사에 AS 맡기기도 상당히 좋아가지고 커세어는 아무래도 국내에서 구매하시는 것보다 해외에서 구매하시는 걸 추천드립니다. 그러면 박스를 열어보도록 하겠습니다. 이번에는 완충제를 너무 조금 넣어줬네요. 예전에는 듬뿍 넣어줬는데 약간 조금 아쉽긴 하지만 그래도 제품 가격이 저렴하니까 넘어가도록 하겠습니다. 만약에 제품에 문제가 있다면 바로 반품을 하면 되는 거니까 걱정은 없어요. 이렇게 정품 박스에 나왔습니다. 박스 구성도 꽤나 이쁘고 디자인이 마음에 드는 것 같아요. 이쪽에 체리 MX 스위치를 사용하고 있다는 걸 확인할 수 있습니다. 그리고 제가 구매한 체리 MX 레드 RGB 제품이라는 걸 보여줍니다. 이쪽과 이쪽에 실 처리가 되어 있어서 실을 잘라내고 개봉을 해보도록 하겠습니다. 키보드 본품이 깔끔하게 들어있습니다. 우선 꺼내보도록 하겠습니다. 구성품은 우선 이렇게 키보드 본품이랑 사용 설명서 그리고 워런티도 되어 있죠. 팜레스트까지 들어있습니다. 커세어 K68의 팜레스트는 막 그렇게 좋은 재질은 아니에요. 그냥 플라스틱으로 되어 있고 약간 부들부들한 마감으로 되어 있습니다. RGB 제품이 그냥 일반 K68 제품보다 더 플라스틱의 부드러움이 더 좋은 것 같아요. 키보드 뒷면을 살펴보도록 하겠습니다. 키보드 뒷면은 RGB가 아닌 일반 K68과 동일합니다. 위쪽, 아래쪽, 그리고 이쪽 위쪽, 아래쪽 총 4부분이 고무 패킹으로 미끄럼 방지 처리되어 있습니다. 그리고 높이 조절 때는 1단인데 이건 따로 처리가 되지 않아서 쉽게 미끄러질 수 있을 것 같은 재질이에요. 이 K70의 하이 라인업이기 때문에 이런 면에서 차별화를 주는 그런 것 같습니다. 뒷판의 모양새는 그냥 일반적으로 평범한 수준인 것 같습니다. K68 키보드를 살펴보도록 하겠습니다. RGB 제품을 왜 제가 굳이 따로 구매했냐 하면 K68 같은 경우에는 IP32 등급의 방수 방진 기능을 담고 있기 때문에 키캡을 빼보시면 알겠지만 이런 식으로 주변이 실리콘으로 마감되어 있어요. K68 일반 제품은 이쪽이 실리콘이 빨간색으로 처리돼서 RGB 같은 경우에는 어떻게 빛을 피워나나 궁금해서 제가 구매를 해봤습니다. 물론 가격도 저렴했고요. K68 RGB 제품 같은 경우에는 투명한 실리콘을 이용해서 빛이 투과되는 걸 알 수 있습니다. 그리고 이렇게 실리콘으로 스위치가 감싸져 있어서 IP32 등급의 방수 방진 기능을 가지고 있습니다. IP32 등급이라고 하면 뭐 완전 방수까지는 아니지만 일상생활에서 일어날 수 있는 15도 각도의 분무 그리고 좀 큰 알갱이의 모래나 먼지에 대한 저항력을 갖고 있다는 의미입니다. 그래서 이 정도의 실리콘 방수 처리로 웬만한 일상적인 생활 방수는 충분히 가능합니다. 커세어 K68 제품은 커세어 K70만큼 멀티미디어 키가 효과적이진 않지만 그래도 볼륨을 올리고 볼륨을 내리고 그리고 음소거를 하고 멀티미디어를 재생하고 일시정지하거나 멈추거나 빨리 감기, 되감기 등을 할 수 있는 일반적인 멀티미디어 키들을 잘 지원하고 있습니다. 상판 재질은 플라스틱으로 되어 있는데 거칠거칠하게 마감되어 있어서 약간 고급스러운 기분을 줍니다.
그래도 다른 알루미늄 제품이 확실히 더 보는 맛이 있는 것 같고 더 고급스러운 것 같아요. K68보다 K790 제품이 더 상위 라인업이다 보니까 좀 더 등급을 조절하기 위해서 이런 마감을 하지 않았을까 생각해 봅니다. 커세어 K68 제품을 연결해 본 모습입니다. 제가 궁금했던 게 바로 이런 모습이에요. RGB 제품 같은 경우에 비키 타입이면 빛이 강하게 퍼져나가는데 이 K68 RGB 제품 같은 경우에는 실리콘 처리가 돼서 그런지 주변에 빛이 너무 강하게 퍼져서 눈에 자극적이지도 않고 적당하게 흐르는 모습을 볼 수 있습니다. 마치 푸딩 키캡처럼 투톤으로 되어 있는 그런 LED 투광 키캡을 사용한 기분이에요. 보기에 생각보다 더 마음에 들 정도로 이쁜 것 같습니다. 커세어 제품의 단점이라고 할 게 있는데 뭐냐면 이 RGB 설정이 키보드 자체로 되는 게 아니라 무조건 PC와 연결을 해서 소프트웨어를 통해서 RGB 설정을 해줘야 된다는 거예요. 그래서 다른 제품 같은 경우에는 뭐 펑션 키와 조합으로 키보드 RGB가 어떻게 나가는지 다 설정할 수 있지만 이거는 프로그램을 통해서 따로 설정을 해줘야 돼서 좀 그런 번거로움은 좀 있습니다. 그래서 그런 커스텀 같은 경우에는 이 제품만의 특징이라기보다는 커세어 RGB 제품의 동일한 특징이기 때문에 따로 기술을 하지 않을 생각입니다. 그러면 간단하게 키보드의 타건을 한번 해보도록 하겠습니다. 커세어 K68의 특징을 말씀드리자면 다른 커세어 제품 같은 경우에는 탭, 쉬프트, 스페이스, 엔터, 백스페이스 이런 스테빌라이저를 사용하는 부분이 스테빌라이저 철심 소리가 퉁퉁거리는 게 심했어요. 그런데 K68 RGB의 경우에는 다른 그 제품들에 비해서 실리콘으로 스위치가 덮여져 있어서 그런지 모르겠지만 확실히 더 부드럽게 사각사각하는 그런 느낌을 줍니다. 일반적으로 봤을 때 이건 장점이라고 볼 수 있는 것 같아요. 뭐 커세어 특유의 그런 스타일이긴 하지만 그래도 스테빌라이저의 소음이 큰 걸 안 좋아하는 사람들이 많기 때문에 이건 제 개인적으로 장점이라고 생각합니다. 그런데 약간 단점이라고 느껴지는 건 키감이 약간 누를 때 더 키압이 일반적 축에 비해서 좀 더 무겁게 느껴지는 것 같아요. 대신 다른 적축에 비해서 소음은 더 적은 것 같아요. 일반적으로 타이핑할 때 이렇게 치기도 하지만 보통 이런 식으로 타이핑을 하는데 강하게 치지 않고 일반적으로 쳤을 때 소음이 상당히 적은 편이라서 소음을 신경 쓰는 사람에게는 커세어 K68 제품 상당히 괜찮은 것 같습니다. 그런데 약간의 통울림이 있다는 건 어쩔 수 없는 것 같아요. 그래도 엄청 커서 막 통울림 때문에 신경 쓰인다라고 할 정도는 아니니까 괜찮은 것 같습니다. 커세어 K68 제품을 총평을 하자면 상당히 깔끔하고 일반 RGB 제품과 다른 이렇게 실리콘 처리돼서 또 다른 새로운 맛을 알 수 있는 그런 RGB 제품이라고 생각이 듭니다. 그래서 개인적으로 적축을 좋아하신다면 이 제품을 선택하는 것도 괜찮은 것 같아요. 특히 국내가 대비 해외 직구 가격이 상당히 저렴하기 때문에 물론 특가일 수도 있지만 제가 구매할 때 가격은 거의 9만원 초반에 구매를 했기 때문에 상당히 메리트 있는 가격인 것 같아요. 체리 RGB 스위치를 채택한 적축 키보드를 생활방수 처리까지 돼서
9만원에 구매를 한다? 이건 정말 말도 안 되는 가성비라고 생각합니다. 해외 직구를 할 수 있는 사람들은 이런 제품 같은 경우에 해외 직구로 사면 확실히 국내보다 저렴한 것 같아요. 그래서 커세어는 해외 직구를 해야 한다고 생각을 합니다. 지금까지 리뷰를 봐주셔서 감사하고 다음에는 탁원 영상으로 찾아뵙도록 하겠습니다. 감사합니다.